โอเคจนเราแชมป์ปีเนี่ยမျိုးတော်ဖြစ်တယ်တောင်ကြီးမြို့မှာဆိုရင်အနုပညာရှင်ပေါင်းများစွာနေထိုင်လေးရှိပါတယ်ပကြီးဆရာတွေအများကြီးရှိပါတယ်ချင်းဆိုတဲ့အဆိုတော်တွေအများကြီးရှိပါတယ်ဂီတပညာရှင်တွေလည်းအများကြီးရှိပါတယ်နောက်ပြီးဓာတ်ပုံပညာရှင်တွေလည်းအများကြီးရှိပါတယ်ဓာတ်ပုံပညာရှင်အများကြီးတဲမှာမှကျွန်တော်တို့နှစ်ပေါင်းများစွာဓာတ်ပုံရိုက်နေတဲ့ဓာတ်ပုံဆရာကြီးအမျိုးတန့်ကလည်းပဲနာမည်
ကျွန်တော်တို့ဟိုဘဝအစလေးကနေမှကျွန်တော်ပြောပြချင်ပါတယ်ကျွန်တော်ဓမ္မစာရိုက်အစအချိန်မှာကျွန်တော်ဖလင်ကင်မရာဖလင်လက်ထပ်ပေါ့နော်ဖလင်ကင်မရာနဲ့ရိုက်ရတဲ့အတွက်ကြောင့်လို့ကျွန်တော်တို့စုစကားရှိပါတယ်ပါလေနေဘူး 60နဲ့ရိုက်မယ်တရား60နဲ့အဲနည်းနည်းမောင်းတော့လို့ရင်အပါချာ10နဲ့ရိုက်မယ်အဲ60တရား ปัญญาโอ้ผ่นวยราหนูดิเต็มสิบ่ว่าท้าจ๋าเลยดาหนูดิตูตีตั้วมุซุโซราမျိုးดิชี้จ๋าတော့บ่เนาะดาบ่งเสียลงมาดาแม้ดีคิดยောက်ละได้เฉยๆเนาะบ่เป็ดละเลยဆိုရင်ကျွန်တော်တို့อินเทอร์เน็ตดิ ဟိုဓာတ်ပုံရိုက်တဲ့အချိန်မှာကင်မရာရဲ့ပညာနဲ့ပတ်သက်ပြီးတော့မှအများကြီးကုသကံကောင်းလာလို့ပြောရမှာသူတို့မှလေးလာခွင့်ရတယ်ကျွန်တော်တို့ခေတ္တကတော့လေးလာဖို့အင်မတန်ခက်ခဲတော့ဘောနော်စာအုပ်လေးလည်းမရှိဒီခေတ်ကြတော့စာအုပ်လေးလည်းရှိတယ်ဆရာလေးလည်းရှိတယ်ဟောအင်တာနက်လည်းရှိတယ်အဲ့တော့ဒီလူငယ်တွေကပို့ပြီးတော့မှအစွမ်းထက်တယ်လို့ပြောရမှာပေါ့ကျွမ်းကျင်တယ်စွမ်းထက်တယ် ကျွန်တော်တို့ခေတ္တနဲ့လုံးဝမတူဘူး။နောက်ဓာတ်ပုံပညာနဲ့ပတ်သက်ပြီးမှလည်းဒီခေတ်မှာဝက်ထားဖို့မလိုတော့ငါဒီလူမပြောပြဘူးဝက်ထားမယ်ဆိုပြောမှဟိုပါခေါ်လဲကျွန်တော်ရှူထားတဲ့ခေါ်တော့အဲ့အဲ့ဒီအလုပ်တွေကလည်းအင်တာမအောက်တန်းကြပါလေအခုခေတ်မှာကြတော့အဲ့ဒါတွေကမရှိသလောက်ဖြစ်သွားပါပြီမပြောပြလဲဘာမှမဖြစ်ဘူးဘာလဲယူကျူးမှကြည့်မယ်ဒါမှမဟုတ်တင်တန်းကြရင်မှတင်တန်းတက်ရင်လည်
ကျွန်တော်တို့ကမ်းရာကိုကန်ဖြစ်တာကတော့အစားကပြောမတယ်ကျွန်တော်တို့တောင်ကြီးဆရာတက်တဲ့၄ကြီးအကြောင်းမနေတော့ဘောနော်ဆရာတက်တဲ့မှာနေတဲ့အချိန်မှာအဖေကတော့ကျောင်းအုပ်ပေါ့အဲ့ဒီအချိန်မှာတင်တန်းလူတင်တန်းသားတွေကနေရာကျော်လောက်ရှိတယ်အဲ့ဒါသူတို့ဓာတ်ပုံရိုက်ကြတဲ့အခါမှာကျွန်တော်တို့တောင်ကြီးကဓာတ်ပုံရိုက်တာကိုဝေတော့ ตัวมาดับบนใหญ่ๆตุยพี่ตัวมาตัวดับบนใหญ่ๆสาบิมาเสิมซาตัวเนาะกล้องเราเวบู้สุดแล้วมาตัวอภิสิโอตัวกล้องเราเวบี้บู้เผอเนาะตัวอภิอ่ะรออ้ายเฉยมาลาซาก็ 小人们都弄来，是咯？就那干么啦？没会撇到我。他们大部分话在那扒的，看见咯？就那压的拉闸不？那压的特色，哎，你看懂吗？哎，那压的时候，就那把路来时候，就每次没钱嘛输来的，每次没钱嘛输的。把别人输来时候，就每次没输没钱嘛，都上没钱都压的。哎，那压的时候，就那阿拉输了不咯？ ငါလာစုတော့တထောင်တထောင်ကနေမှကျွန်တော်သုံးစားချီးတယ်ချီးတော့ငွေ၃000ရတော့ဗောနော်ငွေ၃000ရတော့ကျွန်တော်ကင်မရာလေးစာယူမှဝယ်တယ်အဲ့ရနေစာယူမှဓာတ်ပုံစလုပ်ဖြစ်တော့ဗောနော်အဲ့ကျွန်တော်ကင်မရာဈေးတွေကတအားကြီးဈေးမကြီးသေးဘူးဗော
Jono Sabi Jaito Jaro Ricoch 500 ME a camera tele bo naw lo media to shipa stand ho lak kan le ne a da ne bwa o sa kha da bo no dab bon jono won nan lou ni ne dab bon le jai bo won nan le lou bo dab bon yai de so ba chin yai le so jono a le chain bo a sanin de ning ni chaw pai de so yin a chain ni ma dab bon yai de a ta kha tia ma jaro ho pwe de ba ri chin no pwe de sanin de ning ni ma thwa yai da bo a Sabi ซาเยเดท้องกูอ่ะชิซังงาหลอกขึ้นมาเนี่ยดูดิจนเอาแคมเราเวบี้ได้เฉยมาดีแคมเราจนเราบลาวชิเลยโซจริงงาดับบงย้ายโดยจริงโหอนิจจายุงนี่โหบ่มาไม่ย้ายปุ๊บเนาะเออตัวชุกินนี่ดิโหมิงลาซองโนย้ายเว้ยโซมากูใส่แท้มาไอ้โหลหยีซูท้าละปุ๊บดาเมเทยซงอภွင့်นี่เนี่ยบ่าย้ายยะเลยโซจริงจนเราเนี่ยเสียอู้ต้านเว้ยตัวบ่าเปิ้ลเลยโซจริงอาตุบ เอ็นเอชดีเอริมาเมมาตั้มบงนี่ตั้วใหญ่ไปบ่าโหลเปล่าเลยเอ้อล่ะเนี่ยจนเราใส่เต็มมาแล้วเปิ้ลตัวนึงงาแคมเราว่าซ่าๆชิ้นบ่เนาะอาตุบายิใหญ่ไปมาพ่นยามเลยตัวเนาะไอ้อาตุบาป่วยโหตั้วไปมาตั้มบงตั้วใหญ่ดอกไอ้ดับบงซ่าใหญ่ได้เฉยนูเนาะโหเปล่าชิ้นมูสุดาเดจนเราปะสันยาบ่บ่เนาะไอ้นูเนี่ยปะสันน่ะตําบูชื่อดอกดับบงตะบงมาจนเราว่า 27 นักงานญาติธรรมเสียเตียวยောင်းนี่แหละประมาณหลุยุเว้ยบ่เอ้อล่ะเมียนน่ะไม่เสร็จไปมั้ยโซจนเราไม่เสร็จไปเลยเอ้ามาเสียตะเกลีซ้าเสียก้อมบ่เนี่ยจนเราให้หันลงว่าไม่ชื่อเว้ยตัวธรรมินซ้านี่แหละไอ้เฉยมาธรรมินซ้านี่และซ้าเนี่ยโหจนเราดับบงปัญญาเนี่ยปัตตะบีมาโหตูตีตะหลอกอาชีพขันนี่บ่เอ้อล่ะเดี๋ยวตัวอ่ะชิ้นปะเลยเอ้อล่ะจนเราก็นึกซีเนี่ยไล่หมัดบ่เนาะ ကျွန်တော်တို့ကရှုခင်းဓာတ်ပုံတို့ဘာလို့ဆိုလဲအဲ့တော့မမြင်ဘူးတဲ့ခါကျတော့ဆရာပြတဲ့သူရိုက်ထားတဲ့ရိုက်ချက်တွေကိုပြတဲ့ခါကျကျွန်တော်တို့ကတော့ဘယ်လိုပြောမလဲအန်ကမမော်နော်တခါလဲပုံတွေကြည့်ပြီးမှအားရကျင်နေပြီးငါလဲတနေ့ကျရင်ဒီလိုပုံတွေရိုက်မယ်ဆိုတော့မှအဲ့လန်စကိတ်တွေဘာတွေကိုကျွန်တော်ကစပြီးရိုက်ဖြစ်သွားတာပါအဲ့ဒါကျွန်တော်တင်တဲ့2000 အကုန်လုံးကြိုက်တာပါပဲသူထုတ်တဲ့စာအုပ်တွေအဲ့ဒါကိုလန်စကိတ်ဓာတ်ပုံတွေကိုစာရိုက်တဲ့အချိန်ကပြန်ဝဲဝင်ဖို့ဆိုတာဆန္ဒမရှိဘူးပြ။အဲဘာပဲအဓိကဒါလဲဆိုတော့ဓာတ်ပုံလေးတွေရိုက်မယ်။နောက်ပြီးဓာတ်ပုံလေးတွေချိန်ပြီးမှကျွန်တော်ရောင်းမယ်။အဲဒီလိုပဲခေါင်းထဲမှာရှိတော့ဘောနော်။အဲဝင်ပြန်တဲ့အချိန်မှာကျွန်တော်ကမျော်လင့်မဲနဲ့ပထမဆုမြန်မာနိုင်ငံလုံးဆိုင်ရာ
ဒီလေကတိလေးအဲ့တော့မှာကလေးနှစ်ယောက်လေကတိလေးနဲ့တောင်ပေါ်တက်နေတဲ့ပုံလေးပေါ့နော်အဲ့ဒီပုံလေးမှာသူကြကြပါရှိတဲ့ဆိုရင်အဲ့တောင်ဝုန်းတက်လေးနဲ့မှာချယ်ရီပင်လေးတပင်ရှိတယ်သူကဒီချယ်ရီပင်လေးတပင်တပင်လေးပဲပေါက်နေတယ်ဒီတပင်လေးကလည်းအဲ့တော့ဒီချယ်ရီပင်လေးပေါ့နေထိုးတဲ့အချိန်ကျတော့ဒီ 10 นาทีวงจนต้องมาเว้ยตัวนี่ทูเลยแล้วเส้นนาที6นาทีมันจนเราปี้อย่างใหญ่ตัวเนาะแต่ละเส้นละกะเลียวมูยาเลยลงค้านมาจนเราว่าใหญ่เออดิปုံนี้เว้ยจนเราอยู่ๆมาไอ้ดับบงเปลี่ยนเว้ยဝင်ไล่ได้เฉยๆจนดับบงเปลี่ยนเว้ยมาปฐมสุยาတော့บ่เนาะเออจนเราก็ตาอ่อนออแล้วจนเราปုံนี้ยุยขันกันเลยสอ 1 and 1 ดาတော့บ่เนาะอะราปีติได้ဖြစ်တော့บ่เออแล้วเนี่ยเสร็จไปเนี่ยตัวจนเราโหตรงนี้คอลอปเปลี่ยนมีเนี่ย
เออตัวสวยเราเยอะดับบงปลาไว้ลงมาเออมือรู้ดับบงปลามาจะน้องตามมือยู่วิเคราะห์ด้วยไหมจะน้องนำสั่งเลยไม่ยอมพูดว่าเออเราดูเขาเคราะห์ได้สุดแล้วจะน้องเลยยอมพูดดับบงเลยยายาเออดับบงปลาไว้เลยเลยวิมีมาปลายาสุดหรือมาเออจะน้องเนี่ยไอ้ช่างมีกุมมังจีเออเนี่ยเออเราอุจจาระเวสวยเราเยอะดับบงปลาไว้เทสุจะน้องตัวยาวปลาตาเขวาเลยไอ้มา เออไอ้บีดอมาโอ้ตองจิมิวมาตัวเจ้าเนาะปัตมาอุดงเจมอ่ะเจ้าเนาะเจ้าเนาะเย่ดับบงเสียอุจจาระเวียนเนี่ยเราเรามาอุทูเราเรามากุมังจีชามีเออเจ้าเนาะเลี้ยบบ่เนาะเออสุปาวมีเรามาเจ้าเนาะดับบงจ้าเวอตองจิมิวมาเทส่งสาบีมาเลิกขึ้นจากบ้านเออดับบง เอาเงินในรูเล่เปลี่ยวรูยาบาดเลยบางทีตอนนี้มีมาจันโอ้เที่ยงลูกได้เปลี่ยนโอ้ไม่สุดเลยอารมณ์อะไรลายวิมาอาบีจ้าบาดเลยจีจ้าเลยอันนี้อาบีจ้าเราเนาะแล้วดูดีอาเดจีปีอาบวยจ้าเราจันโอ้รูมีอาการตาปัญชังนักอาสาวุ้มมาจันโอ้รูดีอาเจียงปีอาบวยลูกบาดเลยไอ้จันโอ้ดับบงเสียดีปูมีอาหน้าด้วยจันโอ้ย ดับบงเสียอุจจาระเวนเราเรามาอุทูเราคุมมังจีชามีเราไปดาวดาโกนายเราเรามากูปีหลังส่วนเรามาดับบงเสียเลยสุปามิมาดูดีอาเจนจันโอ้รู้มีอาการตาปัญชมาปีอาบวยเลิกเข้าไปเลยอันนี้ปีอาบวยมาเลยจันโอ้รู้ว่าอมยิ้มเข้าไปเลยจิตมาเลยเนี่ยมีอาบวยอาบีจิตมาเลยมีอาบวย เราตัดยาเจนจ้ารอจันโอ้รู้ตอนจิมิวะดับบงเสียดีอาลุงเพิกขอบีมาจันโอ้รู้ชั้นสาบีจิมุมาจันโอ้ปีอาบวยเลิกเข้าไปเลยไอ้เรื่องนั้นดับบงเสียดีปูส่งมาหมดยาวต้องเสียเราชิมทั้งดิไอ้ดับบงปีอาบวยจันโอ้รู้ชามีเนี่ยสาบีจิมุสาวุมาจันโอ้รู้ปีอาตาเข้าไป เอร่าเลยจันโอ้รู้ว่าอาบีเรปริตาเดียมีอาบาร์เลยเอาเงินเดือนเลี้ยงเพื่อรู้ยาบาร์เลยเอร่าจันโอ้ว่าที่ต้องจริงลีจริงบ่เนาะเอร่าพี่อาบวยอูพี่อาตาเขยบุบาร์เลยเอร่าจันโอ้ดับบงปีนี้เนี่ยปัตตาบีมาอากูลุงเงี้ยดิวพี่เจ้าหน้าก็บาร์เลยส่วนจริงดับบงยังเดือนเช้ามาชีคันจ้าเร่ จันโอ้รู้อากูโตนี่แหละบาร์เอ็กซ์โพเชียร์ทรังเกอร์บ่เนาะเอ็กซ์โพเชียร์ทรังเกอร์เอ็กซ์โพเชียร์ดีแคมราเย่ชีกันจ้าเร่นิสเน่ดีกูอายุยังสองลีลาบาร์เลยพี่เจ้าเนี่ยแล้วชีกันจ้าเร่ดีนิสเน่ดีกูจัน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 ตั้มมากว่าสบิลีลาเร่เช่นมาบาร์เป็นเรื่องปูบิโรมาจันจันเอาบ่เนาะไอ้ที่ชีกันโอ้น้ำเนี่ยเป็นเนี่ยโอ้ ดับบงสายเลยงาใหญ่ดูยาบีกว่าสูบีรู้มากูเห็นจีนี่รู้เช่นเนาะจังดับบงเป็นยาเนาะตู้เตล่าผมไม่ใช่บ่เออลุงเอเดียโอ้กูเข้ามาตัวจริงเข้ามาเรียนได้ก้าวน้องเมรันเลสุบารูปียงลาบีตัวเช่นเนาะดับบงยาจะเนี่ยปงว่าปอล่ะที่เช่นมาลุลีอาบาเปล่าเลยสูบีงาใหญ่ยาลาเบสุเร อยู่สามอยู่ว่าดับบงเสียตัวตัวมีน้ำมาเว้นมาละเออจันโอ้เปลี่ยนจันโอ้ดับบงยังไม่รู้เช่นบาเบ่เปลี่ยนอ่ะชีกันจ้าจงกูสามีมาดีลาวะอ่ะชีกันไปมาจันโอ้ชีเสบบ่เนาะชีเสบีมาเต็มเองบาเบ่มาเต็มนั่นเองเต็มเองบาเบ่กูใจได้ไรอยู่กูจูซาบีเย่ยัยผู้จันโอ้เปลี่ยนจันโอ้